އިސްރާއީލް ފަނާވާނެކަން ޔަގީންވަނީ ކީއްވެތޯ؟ މުސްލިމުންނަށް ނަޞްރު ލިބޭނެކަން އެހާ ޔަގީންކަމާއެއްކޮށް މި ބުނަނީ ކީއްވެގެންތޯ؟ އާދެ، ޤުރުއާނުން އާޔަތެއްގަ ނުވަތަ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘެއްގަ މިވެނި ކަމެއް ފަހު ޒަމާނުގަ މިވެނި ގޮތަކަށް ވާނޭ އައިސްފަ ނުވާހާ ހިނދެއްގަ އަޅުގަނޑުމެންނަށް އެކަން އެގޮތަށް ވާނެ ކަމަކަށް ނުބުނެވޭނެ. އެހެން ނަމަވެސް، ފަހު ޒަމާނުގަ މުސްލިމުންނާ ޔަހޫދީންނާ ކުރެވޭނެ ހަނގުރާމައެއްގެ ވާހަކަ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަނީ އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވާފަ. ފަހު ޒަމާނުގެ ޢަލާމާތްތަކު ތެރެއިން ޢިލްމުވެރިން ވަނީ މިކަން ގެންނަވާފަ. އާދެ، އިމާމް ބުޚާރީއާ މުސްލިމް ވަނީ އެބޭކަލުންގެ ޞަޙީޙުގަ މި ޙަދީޘް ރިވާ ކުރައްވާފަ. އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާ ކަމުގަ، لا تقوم الساعة حتى يقاتل المسلمون اليهود، ޤިޔާމަތް ޤާއިމް ނުވާނެ މުސްލިމުން ޔަހޫދީންނާ ހަނގުރާމަ ކޮށްފުމަށް ދާންދެން، فيقتلهم المسلمون، އެ ހަނގުރާމާގަ މުސްލިމުން ޔަހޫދީންތައް ޤަތުލު ކުރާނެ، حتى يختبئ اليهودي من وراء الحجر والشجر، އަދި ޔަހޫދީންތައް ފިލަން ގޮސް ހިލަތަކާ ގަސްތަކުގެ ފަހަތަށް ވަންނާނެ. فيقول الحجر والشجر، އަދި އެ ހިލަތަކާ ގަސްތައް ބުނަމުން ދާނެ، يا مسلم، يا عبد الله، هذا يهودي خلفي، އޭ މުސްލިމުންނޭ، އޭ ﷲ ގެ އަޅުންނޭ، މިހިރީ ޔަހޫދީއެކޭ ތިމަންގެ ފަހަތުގަ، فتعال فاقتله، އަންނާށޭ ދެއައިސް އޭނާ ޤަތުލު ކޮށްލާށޭ، إلا الغرقد، ޣަރްޤަދޭ ކިޔުނު ގަހެއް ފިޔަވައޭ. މާނައަކީ ޣަރްޤަދޭ މި ކިޔުނު ގަސް އެ ގަހެއް އެގޮތަކަށް ނުބުނާނެ. فإنه من شجر اليهود، އެހެނީ އެ ގަހަކީ އެއީ ޔަހޫދީންގެ ގަހެކޭ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރާފަ ވަނީ. އާދެ، މި ޙަދީޘުން އަޅުގަނޑުމެންނަށް ވަރަށް ސާފުކޮށް އެނގިގެންދޭ، ފަހު ޒަމާނުގަ މުސްލިމުންނާ ޔަހޫދީންނާ ހަނގުރާމަ ކުރެވި، އެ ހަނގުރާމައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މުސްލިމުންނަށް ނަޞްރު ދެއްވާނެކަން. އާދެ، ޒަމާންތަކެއް ވަންދެން މަސްޖިދުލް އަޤްޞާޔާ އަލް ޤުދުސް މުސްލިމުންގެ ތަނެއްގެ ގޮތުގަ އޮތުމަށް ފަހުގަ، ފަހުގެ ތާރީޚުގަ ޔަހޫދީން ވަނީ އެތާގެ މައްޗަށް އަތްގަދަކޮށް، 1948 ވަނަ އަހަރު އެބައިމީހުންގެ ދައުލަތެއް އެތާގަ އިޢުލާނުކޮށް، އެތަނުގެ މައްޗަށް ވެރިވެގެންފަ. އަދި އޭރުންސުރެ މިއަދާ ހަމަޔަށް އެތަނަށް ވެރިވެގެން އެތިބި ޔަހޫދީން ދަނީ މުސްލިމުންނާ އިދިކޮޅަށް އެކި ކަހަލަ އަނިޔާވެރި ޤަތުލުޢާންމުތައް ހިންގަމުން. އާދެ، ފަލަސްޠީނުގެ މައްޗަށް އަތްގަދަކޮށްގެން ތިބި ޔަހޫދީންގެ އަނިޔާވެރިކަން ދުވަހެއް ދުވަހަކަށް އިތުރުވަމުން ދާއިރުގަ، އެތާގަ ތިބި މުސްލިމުންނަށް ނަޞްރު ލިބުމަކީ އަޅުގަނޑުމެން އެންމެން ވެސް އެދެމުންދާ ކަމެއް. އާދެ، ޔަހޫދީންގެ މައްޗަށް މުސްލިމުންނަށް ނަޞްރު ލިބޭނެކަން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މިވަނީ އިސްވެދިޔަ ޙަދީޘްގަ ބަޔާން ކުރައްވާފަ. އަދި ވޭތުވެދިޔަ ތާގަ ކުރިން ފަލަސްޠީނުގެ ބިމުގަ މުސްލިމުންނަށް ލިބިފާވާ ނަޞްރުތަކަކީ އެއީ ނަޞާރާއިންގެ މައްޗަށް ލިބިފާވާ ނަޞްރުތަކެއް. ޢުމަރު ރަޟިޔަﷲ ޢަންހުގެ ޚިލާފަތުގަ ވެސް އަދި ޞަލާޙުއްދީން އައްޔޫބީ ވެސް ހަނގުރާމަ ކުރައްވާފަ ވަނީ ނަޞާރާއިންނާ އިދިކޮޅަށް ކަމުން އަޅުގަނޑުމެންނަށް އެނގިގެންދަނީ ޔަހޫދީންގެ މައްޗަށް މުސްލިމުންނަށް ލިބެން އޮތް ނަޞްރު އަދި ކުރިޔަށް އޮތީކަން. އާދެ، މިއަދު އެތަނަށް އަތްގަދަކޮށްފާވާ ޔަހޫދީން ވެސް އެބައިމީހުންގެ މައްޗަށް މުސްލިމުން ނަޞްރު ހޯދާނެކަން ދަންނާތީވެ، އެބައިމީހުން ވެސް މިއަދު ޣަރްޤަދޭ އެކިޔުނު ގަސް ވަރަށް ގިނައިން އެތާގަ ހައްދަމުން އަންނަ ކަމުގަ ފަލަސްޠީނުގެ އަހުލުވެރިން މިއަދު ބުނަމުން އަންނަނީ. އާދެ، ފަލަސްޠީނުގެ މައްޗަށް އަތްގަދަކޮށްގެން ތިބި ޔަހޫދީންނާ އިދިކޮޅަށް މީގެ ކުރިން ވެސް ވަނީ ހަނގުރާމަތަކެއް ކުރެވިފަ. އެހެން ނަމަވެސް، މީގެ ކުރިން ކުރެވިފަވާ ހަނގުރާމަތަކަކީ އެއީ ސީދާ ލާ އިލާހަ އިއްލައްލާހުގެ މި ޝިޢާރުގެ ފަހަތުގަ ކުރެވިފަވާ ހަނގުރާމަތަކަކަށް ނުވާތީ، އެހެން ކަހަލަ ޝިޢާރުތަކެއްގެ ފަހަތުގަ ކުރެވިފަވާ ހަނގުރާމަތަކަކަށް ވާތީވެ، އެ ހަނގުރާމަތަކުން ޔަހޫދީން ވަނީ ކާމިޔާބު ހޯދާފަ. ޢަރަބިންނަށް ވީތީ ނުވަތަ ވަކި ގައުމެއްގެ ބަޔަކަށް ވީތީވެ، ޔަހޫދީންނާ އިދިކޮޅަށް މީގެ ކުރިން ހަނގުރާމަ ކުރެވިފަނީ. އާދެ، އަޅުގަނޑުމެންނަށް ޔަހޫދީންގެ މައްޗަށް ނަޞްރު ލިބޭނީ، ލާ އިލާހަ އިއްލައްލާހުގެ މި ޝިޢާރުގެ ފަހަތުގަ ކުރެވޭ ހަނގުރާމަޔަކުން ކަން، މުސްލިމުންނަށް ވީތީވެ ޔަހޫދީންނާ އިދިކޮޅަށް ކުރެވޭ ހަނގުރާމަޔަކުން ކަން، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އިސްވެ ދިޔަ މި ޙަދީޘުން ވެސް އަޅުގަނޑުމެންނަށް އެނގިގެންދޭ. ސަބަބަކީ އެ ޙަދީޘްގަ އެ ހިލަތަކާ އަދި އެ ގަސްތައް ވެސް ގޮވަމުން އަންނަނީ، ޔާ މުސްލިމް، އޭ މުސްލިމުންނޭ، އެފަދަ ގޮތަކަށް މުޚާޠަބުކޮށް އެ ހިލަތަކާ ގަސްތައް ވެސް ގޮވަމުން އަންނަނީ. އެހެންކަމުން ކުރިއަށް އޮތްތާގަ އެ ނަޞްރު ލިބޭނެކަން ވަރަށް ސާފުކޮށް އަޅުގަނޑުމެންނަށް އެބަ އެނގިގެންދޭ. އެހެނެއްކަމަކު އަޅުގަނޑުމެން ދަންނަން ޖެހެނީ، އަޅުގަނޑުމެންނަށް އެ ނަޞްރު ލިބޭނީ، އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދީނަށް ނަޞްރު ދީގެންކަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފަވާ ސަބަބުތަކުގަ އަޅުގަނޑުމެން ހިފައިގެންކަން. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރާފަވަނީ، إن تنصروا الله ينصركم ويثبت أقدامكم. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދީނަށް ތިޔަބައިމީހުން ނަޞްރު ދީފި ކަމުގަ ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިޔަބައިމީހުންނަށް ނަޞްރު ދެއްވާނެ، އަދި ތިޔަބައިމީހުންގެ ފައިތިލަތައް ސާބިތު ކުރައްވާނެ. އެހެންކަމުން މިއަދުވެސް އަޅުގަނޑުމެން ޔަހޫދީންގެ މައްޗަށް ނަޞްރު ބޭނުންވާ ކަމުގަ ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދީނުގަ ވަރުގަދައަށް ހިފާ، އެކަލާނގެ އަޅުގަނޑުމެންނަށް ހިފަން އަންގަވާފަވާ ސަބަބުތަކުގަ ވަރުގަދައަށް ހިފަންވީ، އެކަން އަޅުގަނޑުމެން އެގޮތަށް ކޮށްފި ކަމުގަ ވާނަމަ، ޔަހޫދީންގެ ހަތިޔާރުތައް ކިތަންމެ ގިނަވި ކަމުގަ ވިޔަސް، އަދި އެބައިމީހުންނަށް ވާގިވެރިވެ އަދި މަދަދުވެރިވާނެ މީހުން ކިތަންމެ ގިނަވި ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެންނަށް ނަޞްރު ލިބޭނެކަން އެނގިގެން ދަނީ. މީގެ ކުރިން ވެސް މުސްލިމުންނަށް ނަޞްރު ލިބިފާވަނީ މުސްލިމުންގެ އަދަދު ގިނަވެގެން ނުވަތަ މުސްލިމުންގެ އަތުގައިވާ ހަތިޔާރުގެ މޮޅުކަމުގެ ސަބަބުންނެއް ނޫން. އަދި މިއަދުވެސް އަޅުގަނޑުމެންނަށް ނަޞްރު ލިބުމުގަ އަޅުގަނޑުމެން އަދަދު ގިނަވާކަށް ނުޖެހޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ފޮތުގައިވެސް ވަޙީ ކުރައްވާފަވަނީ، كم من فئة قليلة غلبت فئة كثيرة بإذن الله. ކިތައް ކިތައް ކުޑަކުޑަ ލަޝްކަރު ހެއްޔޭ، އަދަދުގެ ގޮތުން ގިނަ ބޮޑެތި ލަޝްކަރުތަކުގެ މައްޗަށް ގަދަވެގެންފާވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިޒުނަޔާއެކު. އާދެ، އެހެންކަމުން އަޅުގަނޑުމެން އެކަލާނގެ ދީނުގަ ވަރުގަދައަށް ހިފައިފިކަމުގަ ވާނަމަ، މިއަދުވެސް އަޅުގަނޑުމެންނަށް ނަޞްރު ލިބޭނެ. ނަޞްރު ލިބޭނެ ކަމަކީ އަޅުގަނޑުމެންނަށް ސައްތައިން ސައްތަ ޔަގީން ކަމެއް. އަޅުގަނޑުމެންގެ ނަފްސާ ކޮށްލަން އޮތް ސުވާލަކީ، މި ނަޞްރު ދިނުމުގަ އަޅުގަނޑުމެން ކުރަނީ ކޮން މަސައްކަތެއްތޯ؟ މުސްލިމުންނަށް ލިބޭނެ މި ނަޞްރުގަ އަޅުގަނޑުމެންގެ ހިއްސާއެއް އެބައޮތްތޯ؟ تشفي غليل موحد، وتسوق كل منافق خوان. يا إلهي إني نصير عقيدتي، ليس الهوى أو طاعة الشيطان.